안녕하세요. 일본 거주 아웃도어 아재 루어 신동입니다. 오늘은 일본 시다가코 캠핑장 겸 송원 낚시터의 리뷰를 하겠습니다. 이 캠핑장에서 가장 뷰가 좋다는 곳에서 하루를 묵었는데요. 그 영상을 먼저 보시고 이 캠핑장에 관심 있으신 분들은 영상 마지막에 있는 캠핑장과 낚시터의 리뷰를 보시기 바랍니다.
나이스. 자,
어떤가요? 전 개인적으로 억수로 만족스러웠습니다. 지금부터 캠핑장 리뷰를 하겠습니다. 홈페이지를 보고 바로 알만한 정보는 별도로 이야기하지 않겠습니다. 아래 더보기에 홈피 링크를 걸어두겠습니다. 먼저 관리소에서 파는 장작의 크기와 질은 형편없습니다. 가격은 400엔. 가능하면 다른 곳에서 사오시는 걸 추천합니다. 제가 마음대로 나눈 사이트 맵입니다. 편의시설은 A 사이트에 집중되어 있습니다. 쓰레기장과 화장실은 A 사이트에만 있습니다. C 사이트 입구와 내부의 사진입니다. C 사이트만 수도 시설이 없습니다. 그리고 A 사이트 수도 시설만 세제 사용이 가능합니다. 나머지는 세제 사용 불가입니다. A와 B 사이트는 가족 캠핑에 적합하고 E와 F 사이트는 솔로 캠퍼들이 많았습니다. C와 D 사이트는 가족 캠핑과 솔로 캠핑의 중간 정도의 위치입니다. 제가 신세진 F 사이트는 화장실과 거리가 좀 있습니다. 걸어서 11분 걸렸습니다. 낮에는 바람이 꽤나 강하게 불지만 밤이 되면 어느 정도 바람이 가라앉습니다. 땅이 질척이는 곳이 있습니다. 차로 진입하기 전에 내려서 확인하시길 바랍니다. 환경만큼은 완벽한 캠핑장이었고 또 가고 싶다는 생각을 했습니다. 이상 끝. 낚시터를 리뷰하겠습니다. 갔다 와서 검색해보고 느낀 점. 일단 개체수가 적습니다. 홈페이지의 조가를 봐도 마리수는 별로 없습니다. 최대 2마리 정도인 것 같습니다. 캠핑을 메인으로 하고 낚시는 꽝칠 각오로 오시는 것이 정신 건강에 좋을 듯 싶습니다. 낚시꾼이 많이 있던 곳과 관리인의 이야기, 인터넷 정보를 종합해서 만든 지도입니다. 저는 2번 틀렸는데 둘 다 B 지역이었습니다. C 지역이 방류 포인트이고 D는 올해 관리인이 가장 잘 논다는 포인트입니다. 가장 유명한 포인트인 버드나무 및 포인트 B와 포인트 C 방류 지역인데요. 이 중간 지점에서 제가 24시간을 보냈는데 어체를 육안으로 확인하지 못했습니다. 라이징도 없었습니다. 여기까지 하겠습니다. 시청해 주셔서 감사합니다.